무서운 이야기 하나 해줄게. 중학교 때 수학여행으로 교토에 갔어. 저녁 식사를 마치고 목욕도 하고 숙소에서 취침 시간까지 신나게 놀고 있을 무렵이었지. 나는 옆방에 친한 친구들이 있어서 그 방으로 놀러 갔어. 우리는 카드놀이도 하고 놀았지만 슬슬 질려갔어. 그때 누군가 무서운 얘기하자! 라고 제안을 하더라고. 방 불을 끄고 가운데에 10명쯤 모여 이야기를 시작했어. 돌아가며 이야기를 해 나가다가 A라는 친구의 차례였어. 여기처럼 수학여행 숙소로 쓰이는 싸구려 여관에는 귀신이 나온대. 재앙을 물리치기 위해 붙여놓은 부적이 액자나 항아리 뒷면, 서랍 안쪽 같은 곳에 붙어있다고 해. 한번 우리 같이 찾아보자. 무서운 얘기를 기대했기 때문에 A의 이야기에 실망했지만 방을 한번 뒤져보기로 했어. 실제로 있으면 있는 대로 재밌을 거고 무엇보다 왠지 있을 것 같은 느낌이 들었어. 하지만 액자나 항아리, 서랍 안쪽, TV 아래까지 샅샅이 뒤졌지만 결국 뭐 하나 나오지 않았어. 그중 옆방에서 베개 싸움을 하던 애들이 우리 방으로 넘어와서 우리도 덩달아 신나게 베개 싸움을 하고 놀았어. 다들 점점 신이 나서 이불을 깔고 프로레슬링까지 해대면서 수학여행의 밤을 즐기고 있었지. 응? 신나게 놀다가 조금 지쳐서 쉬는데 A가 천장에 있는 점검구를 발견했어. 천장과 지붕 사이 공간으로 이어지는 보통 집이라면 화장실 천장에 있는 거. 그 여관은 어째서인지 방 가장자리 천장에 그게 있었어. A는 나쁜 애는 아니었지만 언제나 도를 넘어서는 놈이었어. 야, 저 안에 들어가 보자. 옆방으로 넘어갈 수 있는 거 아닐까? 어두운 곳을 싫어하고 폐소공포증까지 있는 나는 단호하게 거부했어. 다른 친구들도 힘들어 죽겠다든가 더러워서 싫다는 등 먼저 나서는 애는 없었지. 뭐야, 그럼 내가 들어가 볼 테니까 나 좀 들어올려줘. 애들 셋이서 받쳐서 A가 점검구를 열었어. 조심스레 열었지만 먼지가 와락 쏟아졌어. 아마 오랫동안 쓰지 않았던 거겠지. 열린 점검구 너머에는 어두컴컴한 공간만 보일 뿐이었어. 아 뭐야, 어둡네. A는 안에 머리를 쑥 집어넣고 말했어. 그 안이 밝을 거라고 생각한 걸까? 뭔가 찾아낸 건지 A가 소리를 냈어. 야! 여기 뭐 있다! A는 양손을 구멍 안에 넣고 머리만 뺐어. 구멍이 작아서 머리랑 양손을 같이 넣을 수가 없었던 거지. 곧 손을 천천히 어두운 곳에서 빼내 바깥으로 가져 나왔어. 손에 든 걸 본 순간 그 방에 있던 모든 아이들이 움찔했어. 으아! 뭐야 이거! 천장과 지붕 사이 공간이 너무 어두워 A에게는 그게 보이질 않았던 거야. 알았다면 결코 그걸 꺼낼 생각 따위 하지 않았을 텐데. A가 천장과 지붕 사이에서 찾아낸 건 붉은 표식이 찍힌 일본 종이로 감싸진 인형이었어. 부적과 작고 붉은 책도 함께 있었어. 오랫동안 놓여 있었던 탓인지 인형 표면은 먼지로 검게 더럽혀져 있었어. 부적도 오래되어서 간신히 글자를 읽을 수 있는 정도였지. 작고 붉은 책은 포켓용 사전 정도 크기로 검붉은 표지엔 무언가 알 수 없는 글자가 써 있었어. A는 놀라서 그런 건지 일부러인지 주변 아이들한테 그것을 던졌어. 물론 아무도 받으려 하지 않았고 책은 다다미 위로 풀썩 떨어졌어. 인형은 종이로 만든 건지 팔랑팔랑 춤추듯 방 한 구석에 떨어졌고 한 손과 한 다리는 다다미에 다른 한 손으로는 벽을 떠받쳐 삐딱하게 선 자세로 떨어졌어. 부적도 나풀나풀 춤추며 떨어져 인형의 뒤를 쫓는 것처럼 다다미 위로 내려왔어. 기분 탓인지 모르겠지만 인형은 A를 째려보는 것 같았어. A는 펄쩍 뛰어내리더니 다시 인형을 손에 들고 우리에게 던졌어. 아마 스스로도 뭔가 위험하다는 걸 느끼고 있었겠지. 조용한 그 방에서 억지 웃음을 지으며 인형과 책을 던져댔어. A 이외에는 아무도 말을 하지 않았어. 그저 긴장한 얼굴로 인형과 책을 피해 마구 도망칠 뿐이었지. 그거 위험하니까 원래 있던 데 돌려놔! 마침내 참다 못한 B가 입을 열고 다른 아이들도 동의했어. A도 곧바로 원래 자리에 돌려놓겠다고 했어. A는 인형과 부적, 책을 주워 가볍게 먼지를 털고는 미안 이라고 중얼거린 후 원래 있던 곳에 돌려놨어. 분위기도 죽었고 취침 시간도 가까워져서 다들 각자 방으로 돌아갔어. 나는 옆에 있던 내 방으로 갔고 A는 인형이 나온 그 방에 그대로 있었어. 곧 소등 시간이 지나고 선생님들이 돌아다니며 각 방에 불을 껐어. 방문은 살짝 열려 복도에 빛이 들어왔어. 아마 떠드는 학생들을 찾아내려고 그랬을 거야. 선생님들이 복도를 왔다 갔다 하는 발소리가 들렸고 복도의 빛과 더불어 선생님들이 지켜주고 있다는 안도감 때문에 나는 아까 인형 사건을 잊고 금세 잠에 빠졌어. 잠에 든 지 얼마나 지났을까? 꽝! 하는 땅이 울리는 소리에 놀라 나는 잠에서 깼어. 꿈인가 싶어 떨리는 와중에도 두 번째 소리가 들리기를 숨죽여 기다렸어. 아마 나 말고 다른 애들도 마찬가지였던 모양이야. 곧바로 쾅! 하고 똑같은 소리가 울려 퍼졌어. 그와 동시에 누군가 큰 소리를 냈어. 아무래도 옆방에서 들려오는 소리 같았어. 복도에서 선생님이 왜 그러냐! 라고 외치고 A가 큰 소리로 소리쳤어. 우리는 당황해서 방을 나와 옆방으로 뛰어갔어. 방 안에는
엄청난 광경이 펼쳐지고 있었어. A는 눈을 치켜뜨고 벽을 향해 손발을 휘둘렀어. 마치 벽에서 나오는 무언가에 필사적으로 저항하는 것 같았어. 그만둬! 오지마! 오지마! 야, A! 정신 차려! 선생님이 A를 말리고 있었지만 멈추지 않았어. 손이 벽에서! 손이! 곧바로 다른 선생님들까지 달려들어 A를 붙잡았지. A는 억눌린 와중에도 소리치며 필사적으로 무언가에 저항하고 있었어. 보고 있는 우리들마저 겁에 질릴 정도로 날뛰며 소리치고 있었어. 이봐! 구급차 불러! 누군가 구급차를 불렀는진 몰라도 곧바로 구급대원이 들것을 가지고 들어왔어. 들것에 실려 묶인 와중에도 A는 마구 날뛰었고 급기야는 실금까지 했어. 그리고 그대로 구급차에 실려 가버렸어. 선생님은 자, 이제 다들 자라. A는 안 좋은 꿈을 꾼 걸 거야 라며 아이들을 각 방으로 보냈어. 물론 그런 걸 본 이상 잠이 올 리 없지. 우리는 방에 들어와 안정을 찾고 선생님을 불렀어. 그리고 A가 지붕 밑에서 인형과 책을 찾아냈다는 것과 그걸 가지고 던지며 놀았다는 걸 말씀드렸어. 그런 건 관계없어. 저 녀석은 목류병이나 뭐 그런 걸 거야. 너희들도 신경 쓰지 말고 자라. 일단 여관 사람들한테 그 이야기는 해놓을 테니. 선생님은 그렇게 말하고 곧바로 방에서 나가셨어. 어쩔 수 없이 나도 이불 속으로 들어갔어. 무서워서 차마 벽이나 천장에는 눈도 못 돌리고 덜덜 떨면서 이불을 뒤집어 쓰고 아침이 오기만을 기다렸어. 이튿날 아침 역시 A는 없었어. 아침 식사 후 짐 정리를 하는데 우리 반 학생들은 모두 모이라고 했어. 모이는 곳은 A가 있던 방. 담임 선생님은 이미 와 계셨고 방에 들어가 구석에서부터 차례로 정좌를 하고 앉았어. 어제 일 때문에 혼나는 건가 싶었지만 아무래도 그건 아닌 것 같았어. 우리가 모두 방에 들어오자 우르르 여관 종업원들이 들어왔어. 그리고 소복을 입은 신주 같은 사람 셋이 들어왔어. 모두가 손을 잡고 눈을 감은 후 병 같은 걸 들었어. 불제 비슷한 의식이 그렇게 2시간 정도 이어졌고 아무 일 없이 수학여행은 끝났지만 A는 결국 돌아오지 못했어. 학교에 돌아온 후에도 A의 모습은 볼 수 없었어. 담임선생님 말에 따르면 다른 학교에 전학 갔다고 해. 소문에는 정신 이상자가 돼서 정신병원에 입원했다던가. 애인의 집도 이사를 가서 소식은 아무도 알 수 없었어. 그 후 생각해보면 이상한 일 투성이야. 우선 누가 구급차를 불렀는지 모른다는 점. 분명 선생님이 구급차를 부르라고 소리는 쳤지만 실제로 전화를 한 사람은 없었어. 게다가 선생님이 말하고 곧바로 구급대원이 들어왔을 정도로 도착도 비정상적으로 빨랐어. 구급대원의 얼굴도 왠지 시커멓게 잘 보이지 않았고 선생님들 중 보호자 자격으로 구급차에 함께 탔던 사람도 없었던 것. 그 방에서 무슨 일이 있었는지, 왜 인형과 부적과 책이 있었는지는 상상에 맡길게. 그 구급대원들은 사람이었을까?